আমি অপরাধ কিতা করলাম? আমিও তো বাংলাদেশো জন্মিছি, আমি তো বিদেশ থাকি আইছি না, আমার জন্ম অইছে হ্যাঁ। না, না, আপনার কান্দন আমার জন্ম অইছে হ্যাঁ অপরাধ। Welcome to Sylhet to London. চাচি, কিতা কইতা চাইরা? আসসালামু আলাইকুম। আমি কইতাম চাইরাম যে আমি আফুতা আটকুরা ভিক্ষা করিয়া খাই, অখন বারইতামও পারি না। কততা কত বাজে দে, আমার কার্ড নাই করিয়া আমি পাই না। কত জনর গেছে গেলাম টেকা লইয়া, আমার এখান কার্ড করিয়া দিত। বসন্ত বারইছিল করি আমি কার্ড লইতাম পারছি না, আমার কেউ নাই বাবা, আমারে কে আনিয়া দিত। চাচি, আপনার বাড়ি কানো? বাড়ি নাই রে পুত, আমি আলমপুর বাড়াতি থাকি গেলাম, আজম খানর গেছে, অইয়ে দিল না। রিপনর গেছে গেলাম, অইয়ে দিল না। আচ্ছা, কাউন্সিলর রিপন সাবর গেছে গেছলা? জি অয়। আমার আইডি কার্ড নাই করি আমরা গরিবে পাইতাম না নি। যারা যতজন আছে সবাইরে পায়, আমি কি দোষ করলাম বাবা? আমি কুনু কানো আমি কিচ্ছু পাইছি না বাবা। আমারে একটু সাহায্য করইন আল্লাহর ওয়াস্তে, আমার আইডি কার্ড নাই করি কেউ আমারে কিচ্ছু দেয় না রে। আমি ভিক্ষুক মানুষ। যেটা বাজার পায়, এটা চিন পরিচিত মানুষে পায় না। চাচি, আপনি অখন যাইতা কই? অখন আমি যাইমু বাগবাড়ি, পেটো খিদা লাগছে, ভাত খাইতাম। আমার অনো একটা আত্মীয় থাকে, গাড়িও পাইরাম না, আটিয়া যাইমু যত বাইলে পারি অত সময়। অখন আপনার তো দেখিয়া কষ্ট লাগের, তো আপনে যে গেলা আর কার কার গেছে, আপনে কিতাও, আপনে কোন আলমপুর 10 টেকা করি চাউল দেও, তাও আমারে দেয় না। আমার কার্ড নাই করি। চাচি, আপনার বাচ্চাইন নাই নি, বাচ্চাইন নাই নি? কেউ নাই পুত, আপনারা খবর লইয়া দেখউক্কা। একটু আপনারা দয়া করে একটু আমি জানি, আমি থাকি কই জানইন নি? আমি গুটাটি কই থাকি। মতিন মিয়ার বাড়ি, মতিন মিয়া, তার বাদে ও আফতাব মিয়া, মুকিদ মিয়া, নাসির মিয়া, তারার কান্দে কাছায় থাকি। আপনারা যদি চাইন খবর লইতা, তে থাকমু। এখান চকি আওরাইবার জাগা নাই রে বাবা, ভাড়া দিয়া থাকি। গুটাটি কর সুলাইভাঞ্জের মাজারর অনো আমি মুকিদ মিয়া, নাসির মিয়া, আফতাব মিয়া, মতিন মিয়া, তারার অখানো থাকি রে বাবা। অতখান এখান ঘরর মাঝে, এখান চকি আওরাইবার জাগা নাই রে বাবা। আচ্ছা, আপনার কিতা বাচ্চাইন নাই নি? না বাবা, আপনারা একটু জোর খবর আপনার স্বামী, স্বামী? জি না। নাই। একটা মেয়ে আছলো আমার, সিলাইর কামো গেছলাম, তখন আমি লামা বাজার থাকতাম, পীর হবিবুর রহমানর বাইর বাসাত। বাচ্চাটাও আমার পানিত পড়িয়া মরি। আপনারা সবে প্লিজ যারা দেখরা সবে শেয়ার করবা, শেয়ার করি অন্য দেখার সুযোগ করি দিবা। হয়তো বা অনেকে ও গুটাটি করে আলমপুরে অনেক এরিয়া, অনেকে আছইন, আমরা জানি অনেক বিত্তশালী মানুষ আছইন, হয়তো বা তারা চকুত আইব, আইলে তারা হয়তো বা সাহায্যর হাত বাড়াই দিতে পারইন। তারপরে গেছি আজম খানর গেছে। ইয়াল্লা, ই কিতা রে বাবা। তারপরে গেলাম। একটু দয়া করি আপনি একটু হরি যাউক্কা। একটু দয়া করি, দয়া করি হরি যাউক্কা আপনারা। এই তোর গাড়িটা, তোর গাড়িটা। আইলাম আজম খানর অফিস থাকি। হয়, ইটা ঘরে ঘরে দিব, কিন্তু আজম খান অফিস থাকি আইছইন, আপনি তো কাউন্সিলর। জি, আচ্ছা, আপনার ফরমান আমার বাসাত রইছে, কিন্তু দিছে না রে বাবা, আমার আইডি কার্ড নাই করিয়া। আচ্ছা, আপনি তো ওয়ার্ড কিতা 27 মনে হয়, 27 নং ওয়ার্ড নি? আর আগে আছিল নজরুল, নজরুলর গেছেও আটিছি। আচ্ছা, আমরা জানি। বুঝছেন নি? তাই তো গুটাটি করে। আচ্ছা, আমরা বর্তমানে যারা আপনার প্রায় 2000 উপরে ভিউয়ার্স দেখরা, আমরা আপনার যদি কেউ গুটাটি করে কেউ অইয়া থাকইন, তো কোনো ভিউয়ার্স যদি আমরা ইনো বর্তমানে লাইভো জয়েন্ট অইয়া থাকইন, অথবা আপনার তো কেউ যদি পরিচিত অইয়া থাকইন, তো আপনারা প্লিজ আপনারা একটু চাচির লাগি হেল্প করউক্কা, যে যেলা পারইন। আপনার তো অসহায় মানুষ, চাচির, আমরা মা সমান, চাচির সমান, দেখিয়া কষ্ট লাগের, আপনারা চাচির পাশে দাঁড়াইবা ইনশাল্লাহ। চাচির অ্যাড্রেসটা আপনি আবার কউক্কা, অনেকে জানতে চাইবা। আপনার ঠিকানাটা কউক্কা। আমি থাকি গুটাটি করি মুকিদ মিয়া, মতিন মিয়ার অনো। ও অনো গিয়া জিকাইলেও মাজারর কান্দাত সবে কইয়া দিবা। আপনারা খোঁজ খবর লইয়া দেখবা আমি কিলাখান থাকি, আর কই আছি, কিলা খাই, আমার বাচ্চা কাচ্চা আছে কি, আমার আত্মীয় স্বজন আছে, আপনারা দেখতা পারবা। আচ্ছা। আমি কি কিচ্ছু পাই না নি? ও যে অতটা বাটরা, আমি যে 100 টাকা পাইলাম না। আজকে আমি পেটর ভুকর জ্বালায় ভাত খাইতাম যাইরাম, আরে বাগবাড়ি। আমারে 10 টাকাও চাউল দিছে না, লাইন বার করিয়া দিলাইছে। আমি কি দুষ্টা করলাম? মানুষর রোজগার হকলটি থইয়াও। একটা দুর্ঘটনা ঘটাই দিল। বুঝছইন নি? বাচ্চা কাচ্চা থইয়াও, কেউ ড্রাইভার, কেউ ইঞ্জিনিয়ার, কেউ ওটা হকলে পায়। আমি কোন দুষ করলাম? আর আবু তাট করে বেটি। আমি তো নিজেই আল্লাহর দরবারও বুঝি না। আসলে চাচির কান্দন দেখিয়া আমার খারাপ লাগে, অনেকে ইনো আছইন। আমরা চাচিরে যথাযথ সাহায্য করার চেষ্টা করমু। আর ইনশাআল্লাহ আমরা পরে চাচির লগে যোগাযোগ, চাচির সম্পূর্ণ ঠিকানা আমি লইমু, লইয়া আমি চাচির লগে বার করিয়া দিলে। সিটিত গেছলা? সিটিত গেছি কতবার। আর একবার কিতা কিতি বাটি গেছি সিটিত। এখন যে আপনার আতো কিতা, ইগু কিতা? কিতা রে বাবা, এক জায়গায় কাপড় চোপড় ধোয়া ছিলাম। ধোয়ার মশলা, পান টান, মরিচ, মরিচ। সম্মানিত ভিউয়ার্স, আপনারা দেখলা যে ইলা অনেক অসহায় মানুষ আমরা সিলেটো আনাচে কানাচে আছে, কিন্তু আমরা আসলে সঠিকভাবে আমরা অথবা ত্রাণ বিতরণ করতাম পারিয়ার না। কিন্তু আমি অনেক, ইনো অনেকে আছইন, অনেকরে জিকাইছি যে আপনারা ত্রাণ পাইছইন নি, কিন্তু কেউ দেখিয়া পাইছইন না। তো পাইরা না অথবা সঠিকভাবে পাইরা না। ও চাচির কান্দনটা দেউক্কা, আমরা চাচি সিলেট একজন মার সমান আমরার। আপনে যাউক্কা গি, এখন যাইতা কই আপনে? আমি যাইমু রে পুত বাগবাড়ি। বাগবাড়ি যাই, বাগবাড়ি কিতা লইতা এখন? বাগবাড়ি আমার একটা না সম্পর্কে একটা বইনর মেয়ে থাকে। বুঝছি। অনো যাইরাম ভাত খাইবার লাগি। ভাত খাইবার লাগি? ওই আমার কত খুব। এখন তো আপনারে আমরা খাওয়াইলাম, মানে খাওয়াইবার তো কুনু জাগা নাই, খানা খাওয়াইতাম আপনারে। এখন আমি কই আপনার তো, আপনার লগে এখন যোগাযোগ করতাম কিলাতে আমরা? ও, গুটা আপনার মোবাইল নম্বর, মোবাইল গুটা টিকরর মাজারো গিয়া না নি। গেছারে কইলে, বুলে আমি মুকিত মতিনর বাড়ি যাইতাম। আচ্ছা। ও একজন বয়স্ক মহিলা তখন। আমরা অনেকে ইনো ভিউয়ার্স অকলে অনেকে কমেন্ট কররা, অনেকে কইরা যে আপনার বিকাশ নম্বর দিতাম, তারা আপনারে সাহায্য করবো টেকা দি, বুঝছইন নি? সাহায্য করবো, কিন্তু আমরা তো এখন আমার নম্বর দিতাম পারতাম না। আপনার সঠিক ঠিকানা, আপনার মোবাইল নম্বর আমি লইমু, আমরা লইমু, লইয়া মোবাইল নাই আপনার। আপনে এখন কানো যাইরা, যেন যেন যাইরাম, আমি যাইরাম আমার এক আত্মীয়র বাড়ি। বুঝছি। তারার মোবাইল আছে। তারা ও নাম্বারটা আপনে যেন যাইরা, আমি আপনারে আমার মোবাইল নম্বর দিলাইয়ার, বুঝছইন নি? তো দিলে আপনে ও নাম্বারো গিয়া, অনো গিয়া ফোন দিলাইবা, বুঝছইন নি? আমার নাম্বারো ফোন দিবা। দেউক্কা চাচি কত কষ্ট করি তাইন আত জোর করিয়া সবর করে চাইরা। আল্লাহর ওয়াস্তে আমারে সাহায্য করইন বাবা, আমি অসহায় আফত আটকুরা রে বাবা, আমার কুনু স্থান নাই আল্লাহর বাড়ি ছাড়া। যদি আপনারা দয়া করইন তে করতা। চাচি কিন্তু কান্দিরা, কিন্তু আমরা সবর খারাপ লাগে। আমি চাই না যে কুনু মায়, কুনু বইনে, কুনু কেউ কুনু চকুর পানি ফালাউক। তো ই পানি কিন্তু বৃথা নায়। তো আমরা চাইমু যে আপনারা ওগু শেয়ার, বিশেষ করি শেয়ার করবা। তো যারা বিত্তবান যারা আছইন, তারা দেখার সুযোগ করি দিবা, শেয়ার মারবা, বিত্তবান সবরে দেখার সুযোগ করি দিবা। হয়তো তান এলাকার অনেকে আছইন, ইগু আমরার লাইভ দেখিয়া তাইন হয়তো তান লগে যোগাযোগ করা আরম্ভ করি দিবা, তান পাশে দাঁড়াইবা। আপনারা ইনশাআল্লাহ চাচির পাশে দাঁড়াইবা, যারা বর্তমানে তান এলাকার আছইন, গুটাটিকর তান বাড়ি। তো গুটাটিকর যারা বিশেষ করি আছইন, গুটাটিকর কিন্তু সিলেটর একটা সুনামধন্য এরিয়া। গুটাটিকরও কিন্তু মানুষ ইলা যে মানুষ ইলা আচরণ করবা, ইটা বিশ্বাস করা যায় না। তো আমরা চাইমু গুটাটিকর ঊর্ধ্বতন যারা আছইন, কর্মকর্তা আছইন, সবে আপনারা চাচির পাশে দাঁড়াউক্কা, চাচির বিত্তবান সব চাচির পাশে দাঁড়াউক্কা, চাচির লাগি সাহায্য হাত বাড়াইয়া দেউক্কা। ধন্যবাদ আপনাইনতরে।